빠빠빠빠빠. 아, 품이 얼마 안 쓰죠. 고생했습니다. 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 이제 남은 음식 먹으면서 소주 한 잔. 근데 저희가 아까 마늘을 왜 샀냐 뭐 이런 얘기도 많이 했었는데 사실 이거를 목적으로 했던 거였는데 버섯도 그렇고 그럼 고기 먹을 때 또 마늘이 없으면 안 되거든. 사람 돼야지 우리도. 난 찌개 소주. 찌개 소스도 훌륭하지. 어제 그렇게 술을 먹었는데. 술이 술을 부르고 인생은 술이고. 잠깐만, 뭐야? 또다시 러시안 룰렛에 걸릴 것 같아. 러시안 룰렛 볶음밥. 한 번 먹으면 멈출 수가 없지. 또 여행의 끝은 또 고기 아니겠어? 사실 저희는 숯불에다 구워 먹는 걸 되게 좋아하는데 그치. 오늘은 일단은 고기가 이렇게 양이 얼마 안 되기 때문에 이게 팬에다가 좀 구워서 먹도록 할게요. 찌개는 아주 팔팔 끓어갖고 먹어도 될 것 같아요. 자, cheers. 낭만 여행을 위해. 위하여. 나랑은 안 해? 어우, 써. 나는 오늘 좀 단데 술이. 이런 날이 제일 위험한 날인데. 술이 전날. 술이 전날 위험하지. 사실 여행 오면은 진짜 마지막에 저녁에 친구들한테 고기 구워 먹으면서 이런 찌개류 같은 거 같이 먹고. 근데 대부분 보통 저희도 비슷했긴 했지만 그 포장돼 있는 거 많잖아요. 그 얼려져 있거나 아니면은 팩에 쌓여 있는 거. 그러지. 그런 거 딱 진짜 고기랑 딱 찌개 딱 하나만 넣고 먹으면은 솔직히 시간 가는 거 모르고 놀 수 있죠. 얘기도 하고 어쩔 때는 기쁜 얘기, 어쩔 때는 슬픈 얘기, 서로의 뭐 인생에 대해서 고민을 해줄 수도 있는 거고. 그리고 또 좋은 일이 있다면 축하한다는 의미에서 또 술을 기울이면서 이제 얘기를 할 수 있는 거고. 그럼. 그러면서 여행은 정말 좋은 의미를 많이 주는 것 같아요. 저희도 다들 직장 생활을 하면서 힘들 때 되게 많고 하지만 이렇게 여행을 딱 한 번씩 오면은 너무 이게 마음적으로 좀 위로가 된다고 해야 되나? 그래서 여행을 싫어하는 사람은 없는 것 같아요. 그럼 이 루틴한 일상에 벗어날 수 있는 유일한 탈출구지. 참 저희도 여기를 지금 한 20번 정도 맞죠? 여기 한 20번? 20번 넘었을걸? 이상? 한 30번 정도 가까이 되는 것 같아요. 근데 이게 보시는 분들한테 좀 죄송하기도 한 게 첫 화를 찍었던 데랑 장소가 똑같아. 참, 이 민망하기도 합니다, 진짜. 근데 아까 우리가 저기 오프닝 할 때도 얘기했다시피 내가 얘기를 안 하고 오프닝은 네가 했구나. 그치. 이게 정말 예전에 어떤 그 무한도전의 우천시 그 망한 특집이라고 있는데 그거랑 좀 비슷해요, 진짜. 이 초미세먼지와 그리고 어떤 이 멤버의 부재, 멤버의 부재, 어떤 좀 그런 것 때문에도 스케줄이 완전히 지금 어그러져가지고 사실 고민도 사실 크게 않지. 여기가 제일 좋겠다 싶어가지고. 그리고 저희가 첫 영상을 찍었을 때가 2월 달이었는데 그때 이제 저희가 3월 달에 맞춰 나가기 위해서 준비를 했던 거지만 숟가락은 좀 주라. 응? 미안합니다. 나 있긴 있어요. 여기 있어. 하고 있어? 이걸로. 아니, 맛있게 먹어. 근데 그때 저희가 이제 장비가 좀 문제가 좀 있었어요. 그때 진짜 그때 영상 되게 재밌게 나왔는데 장비에 작은 문제가 있었지. 근데 이제 카메라가 이제 저희가 야외에서 찍다 보니까 날씨가 너무 추웠어서 그런지 좀 영상이 끊기더라고요. 그래서 그거를 어떻게든 좀 잘 편집을 해서 올릴 계획인데 보시는 분들이 사실 좀 불편해할까봐 고민이 되기는 하거든요. 나는 카메라도 추워한다는 걸 이번에 알았어. 그리고 이번에 어떤 약간 국뽕일지는 모르겠는데 이 갤럭시의 위대함. 갤럭시는 영하 13도에도 버티더라고요. 아이폰은 춥다고 기능이 좀 저하되고. 물론 뭐 아이폰 쓰시는 분들이 뭐 그렇다는 건 아니고 이게 아이폰이 오랫동안 안 쓰던 걸 방치하던 걸 저희가 그 촬영용으로 쓰던 거라 좀 그랬던 것 같아요 또. 그래서 저희가 처음에 아이폰을 추천받았던 게 영상 촬영할 때는 아이폰이 굉장히 좋다고 하더라고요. 그렇지. 그래서 저희가 짐벌도 사용을 하고 있는데 그 짐벌에도 이제 아이폰이 가장 최적화되어 있다고 해갖고 아이폰을 선택해서 썼던 건데 저희가 좀 예상을 못했어요. 날씨가 추워서 이제 핸드폰이 좀 기능 저하가 되고 배터리 소모가 좀 빨라질 거라는 거는 저희는 예상을 못했거든요.
근데 저는 삼성 사랑합니다. 저는 10년, 거의 15년 동안 핸드폰을 삼성 것만 사고 있어요. 중간에 LG 한번 사고. 지금 아이폰, 애플 쓰시는 분들 지금 아, 근데 저도 애플 좋아해요. 왜냐면 저희가 우리 아이패드 쓰잖아. 아, 그럼, 아이패드. 그럼. 아이패드 쓰지. 저희 아이패드 진짜 너무 좋아요. 뭐 게임할 때도 좋고, 뭐 작업할 때도 좋고, 뭐 이제 PPT 같은 거 활용할 때도 좋고. 너무 뭐 아이폰을 무시한다기보다는 그냥 아쉬웠다. 사실 그거는 예상을 전혀 못했다 정도라고 봐주시면 될 것 같아요. 이렇게 부정적으로 생각하는 건 아니에요 절대. 저 사랑받고 싶어요. 왜? 사랑받고 싶다고. 사랑받아야지. 사랑받아야지. 사장님 어디 가세요? 심판이 방금 지나갔는데, 저희가 이제 알고 보니까 사장님이 그 손님분들이랑 술을 방 안에서 드시고 계셨더라고요. 저희가 전화를 드려서 모실까 하다가 좀 방해가 좀 될 수도 있을 것 같아서 사실 좀 쉽게 포기했어요. 한 10분 정도 쳤다가 그치. 포기했어요. 근데 어쨌든 뭐 결과가 승부가 났으면 좋았겠지만 뭐 어쨌든 서로 또 같이 맛있게 잘 먹고 있으니까 참 다행인 것 같아요. 아 근데 삼겹살 맛있겠다. 훌륭하십니다. 버너가 불이 약해, 이거 지금 요걸로 좀 갈아. 아, 이게 판이 뜨거워서 또 위험해, 데인저러스해. 고기가 약해. 이제 좀 화력이 좀 세졌어. 이 정도 화력으로 먹어야지, 고기는. 고기가 안 구워져. 답답해. 지글지글 또. 이 소리가 또 들리실지 모르겠는데 저희가 마이크가 따로 달려있긴 하거든요. 이 고기 익는 이 기름과 그 고기 사이에 그 투덕투덕거리는 이 소리. 그리고 아마 잘 모르시는 분도 계실 것 같은 저희가 왜 버섯을 안 잘라서 넣냐면요. 사실 버섯을 이렇게 안 잘라서 통으로 구우면은 안에 그 수분기라고 해야 되나요? 육즙도 아니고 이게 버섯은 뭐라 그래야 버즈 임마. 버즈요? 버즈. 모르겠지. 하여튼 그 안에 즙이 굉장히 많이 살아있어서 죽어있는 애긴 한데 살아있어요. 그래서 좀 더 맛있게 먹을 수 있어요. 쫄깃하고 그 건조하지 않은 그런 버섯의 맛. 그리고 불이 세지니까 또 고기가 또 잘 익네요. 훌륭하다. 또 저희가 아까 벨기에산이랑 좀 고민을 했지만 국내산이에요, 국내산. 써야지. 먹어도 될 것 같은데? 고기? 저희가 한번 오늘 아쉬운 게 쌈을 저희가 깜빡하고 근데? 항상 느끼는 건데. 뭐 하나씩 빼먹는 것 같아요. 그리고 모르겠어요. 여러분은 어때요? 여행 가면은 푸짐하게 한상을 사는데 이게 점점 우리가 익숙해진 거야. 쌈을 잘 안 먹어. 나중에 데코레이션용이 되더라고. 저희가 주로 깻잎은 깻잎은 많이 사고, 좋아하지. 네, 깻잎은 뭐 남으면은 이제 라면에다 넣어서 먹기도 하고. 깻잎 라면이 또. 저희가 깻잎 라면을 배운 게 딱 여기에요. 어. 여기서 사장님이 저희한테 깻잎 라면을 해주셔갖고 고기를. 딱 그때부터 이제 깻잎 라면을 저희가 해먹기 시작했는데 진짜 기가 막혀요. 저희가 나중에 깻잎 라면 영상을 좀 보여드릴 날이 있을 것 같은데 그때 되게 간단한데 진짜 맛있어요. 한번 보시고서 집에서 한번 해서 드셔보세요. 그리고 또 나와서 먹어서 또 더 맛있는 느낌이 있을 수도 있고. 기가 막힌 삼겹살. 젓가락 어딨지? 젓가락이 나 하나 더 있는데 이게 난 아니야 근데. 응? 이거 써. 여기 있어. 두 개. 얘도 좀 사니까 이쪽으로. 저희가 그래 오늘 쌈장을 안 갖고 와서 근데 고추장에 찍어 먹는 또 삼겹살도 기가 막혀갖고. 기르가즘. 근데 기름이 왜 안 새? 이쪽으로 기울었구나, 지금. 반대로 기울어야 되는데. 아주 뜨거울 것 같은데? 여기 좀 있지. 오케이. 나봐. 됐어.
이제 갈 거야. 제발. 된다? 됐다. 이대로 걸리면 안 돼. 어우, 소리가. 제가 좀 말을 안 해서 죄송한데 너무 맛있어요. 좀만 먹자 우리. 여행의 진짜 최고의 재미는 마지막에 먹는 거. 아 맛있다 근데. 삼겹살은? 나는 근데 그 삼겹살을 국내산에 먹던 벨기에를 먹던 삼겹살은 다 삼겹살이야. 근데 저는 개인적으로 제가 육류를 되게 좋아하는데 냉장과 냉동의 차이는 딱 한 가지인 것 같아요. 육즙이 있냐 부족하냐. 냉동은 살짝 퍽퍽하다고 하잖아요. 약간 생선에도 약간 퍽퍽살 같은 그런 생선들 있잖아요. 약간 냉동은 그런 느낌. 근데 냉장은 이제 그런 느낌이 좀 덜하죠. 뭐 어쨌든 고기에도 결국엔 등급은 있지만 만약에 똑같은 등급의 고기에서 냉동을 할 때 냉동고기다 냉장고기다 하면은 그런 차이? 할 것 같아. 무슨 있나? 빨리 빔 프로젝트도 사야 되는데. 빔프레이크랑 요만한 사이즈가 있어. 빔. 근데 그거는 내가 사촌 형이 사서 써봤는데 조금 실망이 많이 커. 굉장히 암흑적인 공간에서 쓰면은 완벽하지만 살짝 애매모호한 밝기다 그러면은 조금 화질이 많이 떨어지는 거의 반투명 상태라고 해야 되나 화면이? 여기에 호성이가 없어가지고 아쉽네. 호석이는 지금 열심히 일을 하고 있다. 아니, 시간이 몇 시인데 아직까지 일하고 있는 거야. 지금 몇 시죠? 지금이 오후 10시 20분. 10시 20분이고요. 여기 지금 체감 온도는 그냥 영상 한 2도 정도? 한 2도. 영상 2도 정도? 이거 뭐 보시는 분 중에 뭐 학생분도 계실 거고 저희가 뭐 영상 찍었듯이 직장인도 계실 거고 그다음 뭐 백수도 있으실 거고 그리고 연령대로 뭐 청소년 분도 계실 거고 성인분도 계실 거긴 한데 정말 사회생활을 하다 보니까 이런 시간을 갖는 게 굉장히 소중하다고 느껴지는 것 같아요. 어릴 때도 여행을 정말 좋아해서 정말 많이 다녔는데 이게 요즘 들어서 더 소중하다고 느껴져요. 그래서 약간 저희도 이제 바쁜 현대인들의 삶에서 좀 탈출구를 찾는 그런 느낌이거든요. 그런 느낌이지. 뭐가 들어온다. 사장님인 줄 알았어. 손님, 맞네, 사장님 맞았네. 손님분 모시러 갔다. 지가 2시간에도 손님이 오다. 하긴, 괜찮으니까. 여기 또, 저기 뭐지? 버섯이잖아. 이게 뭐야? 3일간? 저희가 이 촬영 때문에 여기를 통째로 쓰는 게 아니라 저쪽에도 다른 공간이 있어요. 그리고 지금은 좀 늦은 시간이다 보니까 저희가 주로 저희밖에 없는 것 같아요. 아까 다른 팀이 좀 계셨었는데 특히나 6시부터 드신 것 같더라고요. 가족 되게 대가족이 온다. 와, 몇 명이야? 아, 이거 슈퍼마켓 그냥 떠나야겠네. 라면 냄새 왜 이렇게 좋아? 손님들이 굉장히 많이 오는데 약간 그 단체 손님이거든요. 그래서 영상은 저희가 오늘은 여기까지 찍어야 될 것 같아요. 왜냐면은 다른 분들은 솔직히 뭐 피해를 줘가면서까지 저희가 찍으면은 좀 그건 아닌 것 같으니까. 그리고 쉬고 싶어요. 네, 나 마시고 싶어. 벌컥벌컥 마시고 싶어 지금. 네, 마시고 내일 영상에서 뵙도록 하겠습니다. 내일은 저희가 바이킹 타러 갈 거예요. 가위 타고 서울로 올라가는 걸로. 일단 뭐 마지막 잔으로 한 잔. 마지막 짤 시간으로 취업한 말하게. 네, 그럼
갈게요. Cheers.